بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ހައްދަވާ، އިންސާނުންގެ ޠަބީޢަތް މި ދުނިޔެމަތީގަ ވުޖޫދުވެގެންވާނެ ގޮތް ލައްވާ، އަދި އިސްލާމް ދީން ޝަރީޢަތެއް ކަމުގަ ލައްވާ، އެ ޝަރީޢަތް ފުރިހަމަވެގެން ދިޔަ އެންމެ މުހިއްމު އެއް އަސާސެއް ކަމުގަ ވެގެން ދިޔަ ޙައްޖުގެ މަތިވެރި އަޅުކަން. އަދި ޙައްޖު އަޅުގަނޑުމެން ޙައްޖުގެ ވާހަކަ ދައްކާ އިރުގަ ޙައްޖަކީ ކޮބައިތޯ، ޙައްޖުގެ އަޅުކަން އަޅުގަނޑުމެން އަދާ ކުރަނީ ކޮން ކަމަކަށްތޯ، އެއިން އަޅުގަނޑުމެން ޙާޞިލް ކުރަނީ ކޮން މަޤްޞަދުތަކެއްތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. އެގޮތުން އެންމެ ފުރަތަމަ ޙައްޖަކީ ކޮބައިތޯ ބަލާ އިރުގަ ޙައްޖުގެ ތަޢާރަފަކަށް ފުރަތަމަ ދާން ޖެހޭ. އެގޮތުން ޙައްޖުގެ ތަޢާރަފް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ އިރުގަ ޢަރަބި ބަހުގަ ޙައްޖު މި ބަސް ޢަރަބި ބަހުގަ މާނަ ކުރެވިފައި އޮންނަ ގޮތަކީ، ތަނަކަށް ދިއުމަށް ގަސްތުކޮށްގެން އެތަނަކަށް ދިއުން. މާނަޔަކީ އެއީ މާތްވެގެންވާ ތަނަކަށް ދިއުމަށް ގަސްތުކޮށްގެން އެތަނަށް ދިއުންކަން. ހަމައެހެންމެ ޝަރުޢީ އިޞްޠިލާޙަށް ބަލާއިރުގަ ޢިލްމުވެރިން އެބަވޭ އޭގަ ކަންތައްތަކެއް ބަޔާން ކުރައްވާފަ. އެގޮތުން އެއީ ވަކި ޚާއްޞަ ދުވަސްތަކެއްގަ، ވަކި ވަގުތުތަކެއްގަ، ވަކި ތަނަކަށް ގޮސް އަޅުކަންތަކެއް، ޙަރަކާތްތަކެއް ކުރުމަށް މި ކިޔަނީ ޙައްޖުގެ އަޅުކަމެއް. އެހެން ޙައްޖުގެ އަޅުކަން މިގޮތަށް އޮންނަ ހިނދުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ ޙައްޖަކީ ކީއް ކުރަން އަޅުގަނޑުމެން ކުރާ ކަމެއްކަން. ހަމައެހެންމެ ޙައްޖުގެ ޙުކުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލުމަކީ ވެސް އޮންނާނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "ولله على الناس حج البيت من استطاع إليه سبيلا." މި ޙުކުމަށް ބަލާއިރުގަ، "ولله على الناس حج البيت من استطاع"، ކުޅަދާނަވެގެންވާ މީހާ އެ ގެފުޅަށް ގޮސް ޙައްޖު ވުން އެއީ ބަޔާން ކުރައްވާފަވާ ޙުކުމަކީ. އެހެންމެ ޙުކުމަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ ޙައްޖަކީ ވާޖިބެއްކަން. އެ ވާޖިބުކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އިސްލާމް ކަމުގެ ރުކުންތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާފަވާ ޙުކުމްތަކުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ އެބަވޭ ފަސް ރުކުނެއް. އެ ފަސް ރުކުނުގެ ތެރެއިން އެންމެ ފަހު ރުކުން، މާނަޔަކީ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ، އެ ކުޅަދާނަކަން ލިބުމުގެ ވާހަކައިގެ ތެރޭގަ މި އަންނަ ނުކުތާތަކެއް އެބަހުރި. އެގޮތުން ކުޅަދާނަކަން ލިބުމުގެ ވާހަކައިގެ ތެރޭގަ އޭނަ އަތުގަ އެވަރުގެ ފައިސާގެ ތަނަވަސްކަން އެބަ ހުންނަން ޖެހޭ. ހަމައެހެންމެ އޭނަގެ އެބަ ހުންނަން ޖެހޭ، އޭނަގެ ހަށިގަނޑުގެ އެވަރުގެ ކުޅަދާނަކަމެއް އެބަ ހުންނަން ޖެހޭ. ހަމައެހެންމެ މަގު އަމާންވުމާ، ދިއުމުގެ ފުރުޞަތު ފަހިވެފަވުމާ، މި ކަންތައްތަކެއް ހިމެނިގެންދާ ގޮތުގަ ދިއުމަށް މި ކިޔަނީ ކުޅަދާނަކަން ލިބިގެން ވުމެކޭ. އެހެންމަ ކުޅަދާނަކަން ލިބިގެން ވާ މީހާ އެ ގެފުޅަށް ގޮސް ޙައްޖު ވުން އެއީ އިސްލާމީ ޝަރީޢަތުގަ ވާޖިބު ކުރައްވާފަވާ އަޅުކަމެއް. އޭގެ މާނަޔަކީ އެ ކުޅަދާނަކަން އެ މީހަކަށް ލިބިފާ ނުވާނަމަ، އެ މީހާޔަކަށް އޮތް ކަމެއް ނޫނޭ އެއީކީއެއް. ހަމައެހެންމެ ޙައްޖުގެ ވާހަކަ ދައްކާ އިރުގަ ޙައްޖާ ގުޅިފަ އޮންނަ ވާހަކައެއް ވަރަށް ގިނައިން އަޅުގަނޑުމެން މިހާރުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ އެބަދޭ. އެހެން ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށް ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް އެނގެން އެބަ ޖެހޭ ޢުމްރާޔަކީ ކޮބައިކަމާ، ޢުމްރާގެ އަޅުކަމަކީ ކޮބައިކަމާ ވެސް. އެހެން އެގޮތުން ޢުމްރާ މި ބަސް ޢަރަބި ބަހުގަ މީގެ މާނަޔަކީ ޒިޔާރަތްކުރުން، ތަނަކަށް ޒިޔާރަތްކުރުން. އެހެންމަ ޒިޔާރަތްކުރުމުގެ ތެރެއިން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، ޝަރުޢީ އިޞްޠިލާޙުގަ ބަޔާން ކުރައްވާފަ ފަދައިން ވަކި ޚާއްޞަ ކަމަކަށްޓަކާ ނުވަތަ ވަކި ޚާއްޞަ ކަންތައްތަކެއް ކުރުމަށްޓަކާ ގެފުޅަށް ޒިޔާރަތްކުރުން. އެހެންމަ ގެފުޅަށް ޒިޔާރަތްކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން ޠަވާފު ކުރުމުގެ ވާހަކަޔާ، ސަޢުޔު ކުރުމުގެ ވާހަކަޔާ، އަދި މި ދެރަކަޢަތް ނަމާދެއް ކުރުމުގެ ވާހަކަޔާ، މި ކަންތައްތައް މީގެ ތެރޭގަ ޝާމިލްވެގެންދާ ގޮތުގަ އަޅުގަނޑުމެން ޢުމްރާގެ އަޅުކަން އަދާ މި ކުރަނީ. މީގަ ވެސް ޙުކުމެއް އޮތުމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ ކަމެއް. އެހެންމަ އެގޮތުން ޢުމްރާގެ އަޅުކަމުގެ ވާހަކައިގެ ތެރޭގަ ޢުމްރާގެ ޙުކުމަކީ ކޮބައިތޯ މި ސުވާލުގެ ޖަވާބުވެސް ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް ބަޤަރާގެ 196 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން އެ އާޔަތުގަ އަންގަވާފަ ވަނީ، "وأتموا الحج والعمرة لله فإن أحصرتم فما استيسر من الهدي." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށް މި އަންގަވަނީ ތިޔަބައިމީހުންނަށް ﷲ އަށްޓަކާ، ތިޔަބައިމީހުން ﷲ އަށްޓަކާ ޙައްޖާ ޢުމްރާ ފުރިހަމަ އަދާ ކުރާށޭ. އަދި ފަހެ އެކަމުގަ ތިޔަބައިމީހުން އިޙްޞާރު ވެއްޖެނަމަ، އޭގެ މާނަޔަކީ ދެކޮޅުވެރި ބައެއް ސަބަބުން ނުވަތަ އެނޫން ކަމެއްގެ ސަބަބުން ނަމަވެސް ޙައްޖު ވުމަށް ނުވަތަ ޢުމްރާ ވުމަށް ދިއުމަށް މަގު ބަންދު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ހަދިޔު ކަތިލާށޭ. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ސުންނަތް ކަމެއް ގޮތުގަ، ވާޖިބު ކަމެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ އިން ހިނދުގަ އަޅުގަނޑުމެންނަށް އެބައޮތް މި ސުންނަތެއްކަން ބަޔާން ކުރައްވާ ޙުކުމެއް ވެސް. އެއީ ޢިލްމުވެރިން ދެގޮތަކަށް ބަޔާން ކުރާ. މިހާރު ފުރަތަމަ ސޫރަތުލް ބަޤަރާގެ އާޔަތުގަ ބަޔާން ކުރައްވާފަ ޙުކުމަށް ބަލާ، އާޔަތަށް ބަލާ އިރުގަ އެއީ ވާޖިބެއްކަމުގަ ބުރަވެވޭ. ހަމައެހެންމެ ޢިލްމުވެރިން އެބަވޭ އެއީ ސުންނަތެއްކަން ބަޔާން ކުރާ ދަލީލުވެސް ގެނެސްފަ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ދަލީލުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ދަލީލަކަށް ބަޔާން ކުރައްވާފަ އޮންނަނީ ޖާބިރުގެފާނުގެ އަރިހުން ރިވާވެގެން އައިސްފަވާ ދަލީލެއް. އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ޢުމްރާޔަކީ ވާޖިބެއްތޯ، ޢުމްރާގެ އަޅުކަމަކީ ވާޖިބެއްތޯ ސުވާލު ދެންނެވި ހިނދުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭގެ ޖަވާބު ދެއްވަނީ ޢުމްރާ ކުރުމަކީ ދަރުމަޔާ ސަވާބު އިތުރުވެގެންދާ ކަމެއްކަން. އެހެންވީމަ، ދަރުމަޔާ ސަވާބު އިތުރުވެގެންދާ ކަމެއްކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އެއީ ވާޖިބަށްވުރެ ބޮޑަށް ސުންނަތަށް ބާރު ލިބޭ ސުންނަތެއް ގޮތަށް ހިމެނިގެންދާ ކަމެއްކަން. ހަމައެހެންމެ މި އަޅުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ޙައްޖުގެ އަޅުކަމަކީ ކޮބައިކަން ނުވަތަ ޙައްޖު ޢުމްރާގެ އަޅުކަމުގެ މުހިއްމުކަމުގެ ވާހަކަޔަކީ ވެސް އަޅުގަނޑުމެން އެނގިލަން ޖެހޭނެ ކަމެއް. ހަމަ އެގޮތުން ބަލާއިރުގަ ޙައްޖު ނުވަތަ ޢުމްރާ، ޙައްޖާ ޢުމްރާގެ މުހިއްމުކަމަށް ބަލާއިރުގަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް މީގެ ތެރޭގަ ޝާމިލްވެގެން އެބަދޭ. އެގޮތުން މީގެ ފާހަގަކޮށްލަން، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމަކީ، އެއީ ފާފަ ފުއްސެވުމާ ނަފްސު ޠާހިރުވެގެންދާ އަޅުކަމެއްކަން. ހަމައެހެންމެ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ބައްދަލުވެ، އެއްބައިވަންތަކަން އާލާވެ، ހަމަހަމަކަން ފެނިގެންދާ މަންޒަރެއް ހަގީގަތުގަ ޙައްޖު ޢުމްރާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެހެންވީމަ އެއީ ޢުމްރާ ޙައްޖު މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހާމަވާ ދެ ސިފައެއް. ހަމައެހެންމެ ޙައްޖާ ޢުމްރާޔަކީ އަޅުގަނޑުމެން އާޚިރަތްމަތިން ހަނދާންކޮށްދޭ ކަންތައްތަކެއް. އެއީ އޭގެ ތެރޭގަ ޙައްޖު ނުވަތަ ޢުމްރާޔަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން ތިބޭނީ އިޙްރާމްގަ. އެހެން އިޙްރާމްގަ ތިބޭ ހިނދުގަ އަޅުގަނޑުމެން ހަނދާނަށް މި ގެންނަނީ ހުރިހާ އެންމެން. އޭގެ ތެރޭގަ މުއްސަންޖެއް ފަގީރެއް ތަފާތެއް ނެތް ގޮތެއްގަ، އަންހެނެއް ފިރިހެނެއް ތަފާތެއް ނެތް ގޮތެއްގަ ހުރިހާ އެންމެން މި ތިބެނީ އެއް ދިމާލަކަށް އެއް ކަމަކަށް ނިޔަތްގަނެގެން އެއް މަޤްޞަދެއް ޙާޞިލް ކުރުމަށްޓަކާ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މީގަ ފާހަގަ ކުރަން ޖެހޭ ކަމަކީ ފިރިހެނުން. ފިރިހެނުން މި ތިބެނީ ހުރިހާ ފިރިހެނުން ވެސް ހުދު ފޭރާމުގަ. ދެ ފޮރާ، މާނަޔަކީ އުނަގަނޑުން ތިރި ނިވާކުރެވޭ ފޮރާޔަކާ، އަދި ކޮނޑުން ފެށިގެން، ކޮނޑުން ވައްޓާލެވިފަ އޮންނަ ފޮރާޔަކާ ދެ ފޮށާ ބޭނުން މި ކުރަނީ. އެ ޙާލަތުގަ އަޅުގަނޑުމެން އެންމެން މި ތިބެނީ ގޮސް ޢަރަފާތުގަ ނުވަތަ މި މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ ޠަވާފް ކުރުމާ، ސަޢުޔު ކުރުމާ، އަދި ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން ކުރުމުގަ އަޅުގަނޑުމެން މި ތިބެނީ. އެހެން ވެއްޖިއްޔާ، އެވަގުތަކީ އެއީ މަޙްޝަރުގެ މައިދާން މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ވަގުތެއް. އެހެންވީމަ އެކަމުގެ މުހިއްމުކަން ހާމަވެގެން މިދަނީ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ފައިސާގެ ނިޢުމަތެއް، އެ ނިޢުމަތަށް ޝުކުރުވެރިވުން. އަޅުގަނޑުމެންނަށް ދެއްވި ދުޅަހެޔޮ ޞިއްޙަތް، އެ ޞިއްޙަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ އަޅުކަމެއް ކަމުގަ ވެސް މި އަޅުކަން ޝާމިލްވެގެން ދާތީ، މި އަޅުކަން މުހިއްމު އަޅުކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދަންނަވަން ޖެހެނީ. ހަމައެހެންމެ އިސްލާމީ ދަޢުވަތު ފެތުރުމަށް މަސައްކަތްކުރާ މީހުންނަށް ވެސް އެ ފުރުޞަތު ވަރަށް ބޮޑަށް ފަހިވެގެންދާ ކަމެއް. އެއީ ވަޢުޡާ އިރުޝާދާ މީހުންނަށް ކަންކަމުގަ ރަނގަޅު ގޮތް ބަޔާންކޮށްދިނުމާ، މި ކަންތައްތައް ބަޔާންކޮށްދިނުމަކީ ވެސް ޙައްޖު އަދި ޢުމްރާގެ އަޅުކަމުގެ ތެރޭގަ ފާހަގަކުރެވިގެންދާ ކަންތައްތަކެއް. ހަމައެހެންމެ މި އަޅުކަމަކީ، ޙައްޖު ޢުމްރާގެ އަޅުކަމަކީ ވަރަށް ބޮޑަށް ކެތްތެރިކަން ދަސްކޮށްދޭ އަޅުކަމެއް. އެ ކެތްތެރިކަން ދަސްކޮށްދޭ އަޅުކަމެކޭ ދަންނަވަން މިޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެން މިސާލަކަށް ދިވެހިރާއްޖެއިން ފުރައިގެން މައްކާޔަށް ޙައްޖު ވުމަށްޓަކާ ނުވަތަ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ދަތުރުކޮށްފަ ދާ އިރު، މަތިންދާ ބޯޓުގަ ދަތުރުކުރުން، އަދި ގޮސް އަޅުގަނޑުމެން މިސާލަކަށް ޓްރާންސިޓެއްގަ ތަނެއްގަ މަޑުކުރަނީ، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ޖިއްދާޔަށް ގޮސް ޖިއްދާގެ މަޑުކުރާ ވަގުތުކޮޅު، ހަމަ އެހެންމެ އެއާޕޯޓުން ނިކުމެ ބަސްތަކަށް އަރަން އަޅުގަނޑުމެން ހޭދަކޮށްލާ ވަގުތު، ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެނބުރި ހޮޓަލަށް ދިއުމަށްފަހު ކޮޓަރިތަކަށް ވަނުމާ ދެމެދުގަ އަޅުގަނޑުމެން ހޭދަކޮށްލާ ވަގުތު، މި ހުރިހާ ކަންތައްތަކަކީ ވެސް ހަގީގަތުގަ ކެތްތެރިކަން އަޅުގަނޑުމެންނަށް އިންތިހާޔަށް ދަސްކޮށްދޭ ކަމެއް، މީގެ ތެރޭގަ ޝާމިލްވެގެންދާ އަޅުކަމެއް. ހަމައެހެންމެ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނިގެންދާ ވަރަށް މުހިއްމު، ވަރަށް ވަރަށް މުހިއްމު އެއްކަމެއް ދެން އޮތީ، އެއީ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ގިނަ ކަންތައްތަކެއް ނުވަތަ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ ކިޔާ ގޮތަށް ނަމަ، ޙައްޖުގެ މަނާސިކުތައް. އާދެ، މަނާސިކުތަކުގެ ތެރޭގަ ހިމެނޭ ގިނަ ކަންތައްތަކަކީ، ﷲގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމާ، އިސްމާޢީލް ޢަލައިހިއްސަލާމާ، ހާޖަރުގެފާނާ ގުޅިފައިވާ ކަންތައްތަކެއް. އެހެންވީމަ، އެ އަޅުކަން އަޅުގަނޑުމެން އަޅުކަމެއް ގޮތުގަ އެ ކަންކަން އަޅުގަނޑުމެން މި ކުރަނީ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ. ހަމައެހެންމެ އިސްލާމީ އުއްމަތުގެ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފް ވަރަށް، އެކި ގައުމުތަކުގެ މީހުން، އެކި ނަސްލުތަކުގެ މީހުން، އެކި ގިންތިތަކުގެ މީހުން އެއްތަނަކަށް ޖަމާވެގެން އަޅުގަނޑުމެން ތިބޭ ހިނދުގަ އެތަނުގެ ތެރެއިން އެ އުފެދިގެންދާ ދަނެގަތުން އެ ތަޢާރަފަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ފަދައިން އެ ދުވަހަކީ އެންމެ ގިނަ އަޅުތަކުން ނަރަކައިން މިންޖު ކުރައްވާ ދުވަސް ކަމުގަ، މާނަޔަކީ މަބްރޫރު ޙައްޖެއް ގޮތުގަ ޙައްޖު ވެއްޖެ މީހާޔަށް ސުވަރުގެ ލިބިގެން ދާނެ ކަމުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަވާ ދުވަސް. އެހެންވީމަ، މި ދުވަހަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މުހިއްމު ދުވަހަކަށް ވެގެންދާ ސަބަބެއް ކަމުގަ ފާހަގަކުރެވޭ ކަމަކީ އެއީ. ހަމަ އެހެންމެ އެ ދުވަހަކީ ނުވަތަ ޙައްޖުވެރިންނާ ޢުމްރާވެރިން އެމީހުންގެ އިޚްލާޞްތެރިކަމާ، އެމީހުން ހެޔޮ ނިޔަތުގަ ﷲ ޙަޟްރަތުގަ އެ ކުރާ ދުޢާ އެއީ އިޖާބަ ކުރައްވާ ދުޢާއެއްކަން. އެހެންވެ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ޝާމިލް ވެގެން ދާތީވެ، ޙައްޖު އަދި ޢުމްރާގެ އަޅުކަން އެއީ މުހިއްމު އަޅުކަމެއް ކަމުގަ ދަންނަވަން މި ޖެހެނީ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މި ޙައްޖު ޢުމްރާގެ ވާހަކަ ދައްކާ އިރުގަ މި ކީއް ކުރަން ފަރުޟު ކުރެއްވުނު ކަމެއްތޯ؟ ޙައްޖުގެ އަޅުކަން އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފަ ވަނީ ކޮން ކަމަކާ ގުޅިގެންތޯ؟ ކޮބައިތޯ މީގެ މަޤްޞަދަކީ؟ މި މަޤްޞަދަށް ބަލާ އިރުގަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން މި ދުނިޔެއަށް މި ފޮނުއްވާފަ މިތިބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން މި ބިންމަތީގަ ޤާއިމު ކުރުމަށް. އެހެންވެ، އެއްކައުވަންތަކަން ޤާއިމު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދުނިޔެ ފޮނުއްވާފަ ވާ ހިނދުގަ އަހަރަކު އެއްފަހަރު ޙައްޖުގެ އަޅުކަން އަޅުގަނޑުމެން މި އަދާ ކުރަނީ. ދެން ޢުމްރާގެ އަޅުކަމަކީ އަހަރުގެ އެކި ދުވަސްތަކުގަ އެމީހަކު ބޭނުން އިރަކު ގޮސް އަޅުކަން އަދާ ކުރެވޭ ގޮތަށް ހުޅުވާލެވިފައިވާ ފުރުޞަތެއް. އެހެންވެ، އެތަނަށް ގޮސް، މައްކާޔަށް ގޮސް ގެފުޅު ހުރިހާ އެންމެން އެ ދިމާލަކަށް ޤިބްލައަށް ކުރިމަތިލައިގެން ތިބޭ ކަޢުބަތުﷲ ގެފުޅު، އެ ގެފުޅު އަރިހަށް ގޮސް، ގެފުޅު ކައިރިއަށް ގޮސް އަޅުގަނޑުމެން ﷲގެ ދަރުބާރުގަ ތިބެގެން، ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކަށް މި އެދެނީ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ އެއްކައުވަންތަކަމަށް އިޢުތިރާފުވާ އިޢުތިރާފުވުމެއް. ހަމަ އެހެންމެ އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަމެއް ކަމުގަ ވެސް ފާހަގަވެގެންދާ ކަމެއް. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ހަގީގަތުގަ މި އަޅުކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ދަނެގަންނަން ޖެހޭ، ދަސްކުރަން ޖެހޭ ކަމެއް އެބަ، ދަސްކުރަން ޖެހޭ ފިލާވަޅެއް އެބައޮތް. އެއީ ތަވާޟުޢުވެރިކަމާ މަޑުމޮޅިކަން. މަޑުމޮޅިކަމޭ ދަންނަވަން މި ޖެހޭ ސަބަބަކީ، ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން މިހާރަކަށް އައިސް ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ، އެ އަޅުކަން އަދާ ކުރަމުން ދާ ހިނދުގަ މި ފިލްމެއް ކުޅެން، ނުވަތަ ޑްރާމާއެއް ކުޅެން، ނުވަތަ މި އޭނަގެ ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްގަ ބޭނުންވާ މައުލޫމާތުތަކެއް ނުވަތަ ބޭނުންވާ މަންޒަރުތަކެއް ހިއްސާ ކުރުމަށްޓަކާ ދާ އަޅުކަމެއް ކަމުގަ ވެގެންދާ ފަހަރުވެސް އެބަ އާދެ. ހަގީގަތުގަ މީ ވަރަށް ދެރަ ކަމެއް. އެފަދަ ކަންކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރަނގަޅު ކުރަން. އަޅުގަނޑުމެން ޙައްޖުގެ އަޅުކަން އަދާ ކުރާ ހިނދުގަ ނުވަތަ ޢުމްރާގެ އަޅުކަން އަދާ ކުރާ ހިނދުގަ އެއީ އަޅުގަނޑުމެން ﷲއަށްޓަކާ ހުސްކޮށްލައިގެން ތިބޭ ވަގުތުކޮޅެއް ކަމުގަ ހަދާ، އެ ވަގުތަކީ ދުނިޔެވީ އެހެން ހުރިހާ ކަންތައްތަކުން އެކަހެރިވެގެން ނުވަތަ އެ ހުރިހާ ކަންތަކާ ދުރުވެގެން ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ހުސްކޮށްލާ ވަގުތުކޮޅެއް ކަމުގަ ހަދާ، އެ ވަގުތަކީ އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް، އަޅުގަނޑުމެންނަށް ކުރެވިފަ އޮންނަ ފާފަތައް އެބަހުރި، އަޅުގަނޑުމެންނަށް ކުރެވިފަ ނުރަނގަޅު ކަންތައްތައް އެބަހުރި، އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކެއް އެބަހުރި. އެ ހުރިހާ ކަންތައްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަން އެ ލިބޭ ފުރުޞަތު، އެ ފުރުޞަތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ދެން ހަމަ އެހެންމެ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ ނުވަތަ ޢުމްރާގެ އަޅުކަން ބަޔާން ކުރައްވާފަ ވާހަކައިގެ ތެރޭގަ އޮންނަ ވަރަށް މުހިއްމު އެއް ވާހަކައެއް ހަޑިހުތުރު ބަސްތަކުންނާ، ޒުވާބު ކުރުމާ، ފާޙިޝް ކަންތައްތަކާ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވެގެން އުޅެން ޖެހޭނެ ވާހަކަ. އޭގެ މާނައެއް ނޫން އެއްވެސް ޙާލެއްގަ ހަމައެކަނި އަޅުގަނޑުމެން ޙައްޖު ނުވަތަ ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ މައްކާގަ ހޭދަކުރާ ދުވަސްކޮޅުގެ އެކަންޏޭ އަޅުގަނޑުމެން ފާޙިޝް ޢަމަލުތަކާ ދުރުހެލިވެގެން އުޅެން ޖެހޭނީ، ނުވަތަ އަޅުގަނޑުމެންގެ ދުލަށް ރައްކާތެރިވެގެން ތިބެން ޖެހެނީ، ނުވަތަ ޒުވާބު ކުރުމުން ދުރުހެލިވެގެން ތިބެން ޖެހެނީ ހަމައެކަނި އެ ދުވަސްތަކު އެކަންޏެއް ނޫނޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ލިބިގަންނަނީ ފިލާވަޅެއް. މި އަޅުކަން އަދާ ކުރުމަށްޓަކާ ނިޔަތް ގަނެގެން އަޅުގަނޑުމެން އެ ފަށާ ހިސާބުން ފެށިގެން ޢަމަލަށް ގެންނަންޖެހޭ އިޞްލާޙެއް. މާނައަކީ ޢުމުރުގެ ޙަޔާތުގެ ބާކީ އޮތް ދުވަސްތަކަށް އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ހެޔޮ ބަދަލެއްގެ ވާހަކަ ހަގީގަތުގަ މި ޙަދީޘްގަ އިޝާރާތް ކުރައްވާފަ މިވަނީ. އެއީ ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށް ފަހުގަ ހަޑިހުތުރު ބަސްތަކުން ދުރުހެލިވެގެންނާ، ޒުވާބު ކުރުމުން ދުރުހެލިވެގެންނާ، އަދި އޭގެ އިތުރުން ފާޙިޝް ޢަމަލުތަކުން ދުރުހެލިވެގެން ހުރެ ޙައްޖުގެ އަޅުކަން ފުރިހަމަ ގޮތުގަ އަދި ޢުމްރާގެ އަޅުކަން ވެސް ފުރިހަމަ ގޮތުގަ އަދާ ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އޭނަގެ މަންމަގެ ބަނޑުން އޭނަ ވިހޭ ދުވަހު ހުރި ސާފު ޠާހިރުކަމަށް، މާނައަކީ އެއްވެސް ކުށެއް ފާފައެއް ނެތް މައުޞޫމް މީހަކަށް އޭނަ ބަދަލުވެގެންދާ ޙާލަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރުޞަތު އޭނައަށް އެބަ ފަހިކޮށްދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެން އެ އަޅުކަން އަދާ ކުރާ އިރުގަ ދުނިޔަވީ ކަންތައްތަކާ މި ކުރިން އަޅުގަނޑު ބަޔާން އިޝާރާތް ކުރި ފަދައިން އެއީ އަޅުގަނޑުމެން މި ވީޑިއޯ މި ކުރުމަށްޓަކާ ދާ ތަނެއްކަމުގަ ނަހަދާ، ހަމައެކަނި ﷲއަށްޓަކާ ހުސްކޮށްގެން ދާ ވަގުތެއްކަމުގަ އަޅުގަނޑުމެން ހަދާފި ކަމުގަ ވަނީ ނަމަ، އޭގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުން އަންގަވާފަ ގޮތުގަ މި އަންހެނާޔަށް މި ޖިހާދު ކުރުމުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ އޮވޭ. އޭގެ ތެރޭގަ މިވަނީ އަންހެނާޔަށް ވާ ޖިހާދަކީ ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމޭ. އެހެންމަ ޙައްޖަކީ ޖިހާދެއް. އެހެންވެގެ ކެތްތެރިކަން މީގެ ތެރޭގަ ހިމެނިގެން ދާން ޖެހޭ ވާހަކަޔާ، މި ޖިހާދު ކުރާ ހިނދުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހިތްނިޔަތް ޚާލިޞްކޮށްގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓަކާ އަޅުގަނޑުމެން ވަގުތު ހުސްކޮށްގެން އެގޮތަށް ދާ ދިޔުމެއް ކަމުގަ ހެދިއްޖެ ކަމުގަ ވަނީނަމަ، ހަގީގީ މާނައިގަ އަޅުގަނޑުމެންނަށް އެ މަޤްޞަދު ޙާޞިލްވެގެން ދާނެ. އާދެ، ދެން އަޅުގަނޑު ހަމަ މީގެ ތެރޭގަ، މި ވަގުތުކޮޅުގެ ތެރޭގަ ހިއްސާކޮށްލާ ހިތްވޭ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާ ކުރާ ގޮތްތައް. މާނަޔަކީ، މި އަޅުގަނޑުމެންގެ ރާއްޖޭން އާންމުގޮތެއްގަ ފުރައިގެން ދާ ހިނދުގަ އަޅުގަނޑުމެން މި ކުރަނީ ތަމައްތުޢު މަގުން ޙައްޖު. އޭގެ މާނަޔަކީ، ތަމައްތުޢު މަގުން ޙައްޖުވުމުގެ މާނަޔަކީ، އަޅުގަނޑުމެން ރާއްޖޭން ފުރައިގެން އިޙްރާމް، މީގާތާ ހިސާބުން ނިޔަތްގަނެގެން، އިޙްރާމް ބަނދެގެން ނިޔަތްގަނެގެން އަޅުގަނޑުމެން މައްކާއަށް ގޮސް، ޙައްޖުގެ ނުވަތަ ޢުމްރާގެ އަޅުކަން ފުރަތަމަ އަދާކޮށް، ނުވަތަ ޙައްޖުގެ ތެރޭގަ އަދާ މި ކުރަނީ ފުރަތަމަ ޢުމްރާއެއް. މާނަޔަކީ، ޢުމްރާއެއް ވުމަށްޓަކާ އަޅުގަނޑު މިދަނީ ގޮއްސަ ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ ހިސާބުން އިޙްރާމް ކަނޑާލަނީ. މާނަޔަކީ، ޠަވާފްގެ ހަތްބުރު ނިންމާ، ޞަފާ މަރުވާ ދެމެދު ހިނގުމުގެ ކުރިން އަޅުގަނޑުމެން އެތަނުގަ ގެންނާނެ ދެ ރަކުޢަތް ނަމާދެއް. އެއީ ޠަވާފްގެ ދެ ރަކުޢަތް. މާނަޔަކީ، ދެ ރަކުޢަތް ނަމާދު ކުރުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ހިނގަނީ. ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ހިނގާއިރުގަ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ކިޔުމަށް ސުންނަތުން ވާރިދުވެފަ ސީދާ ގޮތުގަ އައިސްފަވާ އެއް އާޔަތް އޮންނާނެ. އެއީ، إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. އާދެ، މި އާޔަތް ހަމައެކަނި ކިޔުމަށް ވާރިދުވެ ސުންނަތުން އެންމެ ޞައްޙަ ގޮތުގަ ވާރިދުވެފަ ވަނީ، އެއީ ޞަފާ ފަރުބަދަ މަތީގަ ހުރެ ޤިބްލަޔަށް ކުރިމަތިލައިގެން، އަދި މަރުވާ ފަރުބަދަ މަތީގަ ހުރެ ޤިބްލަޔަށް ކުރިމަތިލައިގެން. ދެން ހަމަ އެހެންމެ، ޠަވާފް ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް ޠަވާފް ފައްޓާ އިރުގަ ފައްޓަން މި ޖެހެނީ ޙަޖަރުލް އަސްވަދާ ދިމާލުން. ފައްޓައިގެން އަޅުގަނޑުމެން މި ދަތުރު، އަޅުގަނޑުމެން ދާނީ ގަޑީގެ ކަރު ހިނގާ ކޮޅުނުން އަނެއްކޮޅަށް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ހިނގާފަ ގޮސް ރުކުނުލް ޔަމާނީއާ ހިސާބުން ފެށިގެން ގޮސް އަނެއްކާވެސް ޙަޖަރުލް އަސްވަދާ ހިސާބަށް ދެވެން ދެން އަޅުގަނޑުމެންނަށް ކިޔުމަށް ވާރިދުވެފަ އޮންނަ އާޔަތެއް އެބައޮވޭ. އެއީ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ދެން އެއަށްފަހުގަ އަނެއްކާވެސް ޙަޖަރުލް އަސްވަދާ ހިސާބަށް އަރާ ހަމަވީމަ އެއޮތީ އެއްބުރު ނިމިފަ. އެގޮތަށް ހަތްބުރު ހަމަކުރެވުމަށް ފަހުގަ ދެން ދެ ރަކުޢަތް ނަމާދެއް ކުރުމަށް ފަހުގަ ދެން ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ހަތްބުރު ހިނގާނީ. ޞަފާއިން ފެށިގެން މަރުވާޔަށް ދެވުނީމަ އެއީ އެއްބުރު، މަރުވާއިން ފެށިގެން އެނބުރި ޞަފާޔަށް އާދެވުނީމަ އެއީ ދެވަނަ ބުރު. އެހެން މިގޮތުގަ ހަތްބުރު ހަމަކުރުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ ބޯކޮށުން ނުވަތަ ބޯ ބޭލުން. މިގޮތަށް ހެދީމަ އެހިސާބުން އެއޮތީ ޢުމްރާގެ ކަންތައް ނިމިފަ. ދެން އެއަށްފަހުގަ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ދާ ހިނދުގަ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު ނުވަތަ ހަތްވަނަ ދުވަހު އަނެއްކާވެސް އިޙްރާމް މި އަޅަނީ. އިޙްރާމް އަޅައިގެން ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ނިޔަތުގަ، ޙައްޖު ވުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން ދަތުރު ކުރާނީ މިނާޔަށް. އެހެންވީމަ މިނާޔަށް ގޮސް މިނާގަ އެރޭ ތިބުމަށް ފަހުގަ ޙައްޖު ވިލޭ ރޭ، ޢަރަފާތް ވިލޭ ރޭ އަޅުގަނޑުމެން ދާނީ މި ޢަރަފާތަށް. އެހެންވީމަ ޢަރަފާތަށް ގޮސް ޢަރަފާތުގަ މި ތިބެނީ ޙައްޖު ދުވަހު. އެއީ ހަގީގަތުގަ ޢަރަފާތަކީ، ޙައްޖަކީ ޢަރަފާތޭ ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ އޮންނަނީ. އެހެންވީމަ އެ ދުވަހުގަ ޢަރަފާތުގެ ސަރަޙައްދަށް، ޢަރަފާތުގެ ބިމަށް ނުދެވިއްޖެ މީހެއް ކަމުގަ ވަނީނަމަ އެ މީހަކަށް ޙައްޖެއް ނުލިބޭނެ. އެހެންވީމަ ޢާންމު ގޮތެއްގަ ސައުދީ އަރަބިޔާގެ ކަމާބެހޭ އިދާރާތަކުން ޢަމަލުކުރާ އުސޫލަކީ، ބަލިތަންމަތީގަ ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރެވިފަ ނުވަތަ އައިސީޔޫގަ އެޑްމިޓް ކޮށްފަ އޮންނަ ބަލި މީހާ ވެސް އެމްބިއުލާންސްގެ އެހީތެރިކަމުގަ ގެންދާނެ އެ ބިމަށް. މާނަޔަކީ ޢަރަފާތު ބިމަށް އެ މީހާ ގެންދާނެ. އެހެންވީމަ ގެންގޮސް ޢަރަފާތު ބިމުގަ އިރުކޮޅަކު ބޭއްވުމަށް ފަހުގަ އެނބުރި އަނެއްކާވެސް ހޮސްޕިޓަލަށް ގެންނާނެ. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުމެން ކުރާ އަޅުކަމެއް. ދެން ޢަރަފާތުން ނިމިގެން އެ ދުވަހުގެ އިރު އޮއްސުމުން އަޅުގަނޑުމެން ދެން ދަތުރު ކުރާނީ މުޒްދަލިފާޔަށް. އެހެން މުޒްދަލިފާޔަށް ގޮސް މުޒްދަލިފާގަ އެރޭ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ކުރުމަށް ފަހުގަ އެތަނުގަ އިރުކޮޅަކު މަޑުކޮށްލުމަށް ފަހުގަ ޢާންމު ގޮތެއްގަ ދެން ފަތިސް ނަމާދު ވަންދެން ފަތިސް ނަމާދު ކުރުމަށް ފަހުގަ ދެން ދަތުރު ކުރާނީ ބޮޑު ޖަމްރާޔަށް. ބޮޑު ޖަމްރާއިން ހިލަ އުކާފަ އެއަށްފަހުގަ އަޅުގަނޑުމެން އެނބުރި އަންނާނެ އަނެއްކާވެސް މިނާގެ ޓެންޓްތަކަށް އަންނާނީ. މިނާގެ ޓެންޓްތަކަށް އަންނަ ހިނދުގަ އެވަގުތުގަ އެހެން ދިމާލެއްގަ ކުރިއަށްދާނެ. މާނަޔަކީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭން ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މި ދާ ހިނދުގަ ސައުދީ އަރަބިޔާގެ ކަމާބެހޭ އިދާރާތްތަކާ ގުޅިފަ ހުންނަ ކަންތައްތަކެއް ހުންނާނެ. އެވަގުތަކީ އެއީ ހަދިޔު ކަތިލާ ވަގުތު. އެހެންވީމަ ހަދިޔު ކަތިލާ ނިމިގެން ބޯ ބޭލީމަ އެހިސާބުން ފުރަތަމަ ތަޙައްލުލުގެ ބައި ނިމުނީ. އެހެން ފުރަތަމަ ތަޙައްލުލަށް ފަހުގަ ދެން އެހިސާބުން ޢާންމު ހެދުމުގަ، މާނަޔަކީ އެވަގުތު އެހިސާބަށް ދެވޭއިރު އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ ޢީދު ދުވަހުގަ. މާނަޔަކީ އަޟުޙާ ޢީދު ދުވަހުގެ މެންދުރު ފަހުގެ ވަގުތަކާ ހިސާބުގަ އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ. އެހެން އެހިސާބުން ތަޙައްލުލު ވެފަ ދެން އެގޮތުގަ ދެން އަނެއް ތިން ދުވަހުވެސް ޖަމްރާތަކަށް ހިލަ އުކާނެ. އަނެއް ތިން ދުވަހު ތިން ޖަމްރާއެއް، ކޮންމެ ޖަމްރާއަކަށް ހަތް ހިލަކޮޅު އުކާނެ. އެހެންވީމަ އެގޮތަށް ޙައްޖު މަހުގެ 11، 12، 13 މި ތިން ދުވަހުގަސް އަޅުގަނޑުމެން ހިލަ އުކާނެ ޖަމްރާތަކަށް ހިލަ އުކުމަށް ފަހުގަ ދެން އެއަށްފަހު އަޅުގަނޑުމެން މައްކާޔަށް ގޮސް ކުރަނީ ޠަވާފުލް އިފާޟާ. މައްކާޔަށް ގޮސް ޠަވާފުލް އިފާޟާ ނުވަތަ ޙައްޖުގެ ޠަވާފޭ ވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެންވީމަ ނުވަތަ މި ޠަވާފުލް އިފާޟާ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން އެ ހިސާބުން ސަޢުޔު ކުރާނީ. ސަޢުޔުކޮށް ނިމުނީމަ އެ ހިސާބުން އެއޮތީ ޙައްޖުގެ ބައި ނިމިފަ. ޙައްޖުގެ އަޅުކަމާ ގުޅުން ހުރި ބައިތައް ނިމިފަ އެއޮތީ. އޭގެ މާނަޔަކީ ދެވަނަ ތަޙައްލުލަކަށް ދެވުނީއޭ. ދެން އެއަށްފަހުގަ މައްކާއިން ފުރުމުގެ ކުރިން ކުރާ އެންމެ ފަހު ކަމަކަށް އޮންނާނީ ވަދާޢީ ޠަވާފް. އެ ވަދާޢީ ޠަވާފަކީ މައްކާއިން ފުރުމުގެ ކުރިން އެންމެ ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނާއަށް އެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ ޠަވާފެއް. އެހެންވެ، ދެން އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ހަގީގަތުގަ މި ޙައްޖު ނުވަތަ ޢުމްރާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ނުވަތަ ޙައްޖުގެ މަތިވެރި އަޅުކަމުގެ ވާހަކަ ދައްކާއިރުގަ މި ރުކުނުގެ ވާހަކަ ދައްކާއިރުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ކުރެއްވި ހަމައެކަނި ޙައްޖު، ޙައްޖަތުލް ވަދާޢު. މި ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާގަ ބަޔާން ކުރައްވާފަ ވާހަކަތަކަށް ބަލާލުމަކީ ހަގީގަތުގަ ނެތްކަމެއް ނޫން. އަދި އެގޮތުން ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އުއްމަތަށް މި ޝަރީޢަތް އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޙަވާލު ކުރެއްވުނު ޝަރީޢަތް ފުރިހަމަވެގެން ދިޔަ ގޮތް އެ ވަރަށް ފުރިހަމަ ބަޔާންކޮށްދެ، ވަރަށް ކުރުކޮށް، ވަރަށް ފޮނިކޮށް ބަޔާންކޮށްދެއްވީ. އެއީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާހަކަފުޅުތަކަކީ ވަރަށް ކުރު، ވަރަށް ފޮނި، ވަރަށް މާނަ ފުން ޢިބާރާތްތަކެއް. އެހެން އެ ދުވަހުގަ އުއްމަތަށް ދެއްވި ވަޞިއްޔަތް، އުއްމަތަށް ކުރެއްވި ވަޞިއްޔަތުގެ ތެރޭގަ ނަފްސާ، މުދަލާ، އަބުރު ޙިމާޔަތް ކުރުމުގެ ވާހަކަޔާ، އަޚުވަންތަކަމުގެ މުހިއްމުކަމުގެ ވާހަކަޔާ، ހަމަ އެހެންމެ އިސްލާމް ދީނުގަ އަންހެނުންނަށް ދެވިފައިވާ ޙައްޤުތަކުގެ ވާހަކަޔާ، އެމީހުން ޙިމާޔަތްކޮށް ބެލެހެއްޓުމުގެ ވާހަކަޔާ، ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ހިފެހެއްޓުމުގެ މުހިއްމުކަމުގެ ވާހަކަޔާ، ހަމަ އެހެންމެ ކަޅެއް ދޮނެއް ތަފާތެއް ނުހުންނާނެ ވާހަކަޔާ، ވަކި ގައުމަކަށް ވަކި ނަސްލަކަށް ވަކި ގައުމަކަށް ނިސްބަތްވުމަކީ ތަފާތެއް އޮންނަން ޖެހޭނެ ކަމެއް ނޫންކަމާ، އަޅުގަނޑުމެންނަށް ހަމައެކަނި ތަފާތެއް ގޮތުގަ ވެގެން ދަނީ އެމީހާގެ ހިތުތެރޭގަ ވާ ތަޤްވާވެރިކަމެއްގެ ސަބަބުންކަން އެ ދުވަހުގަ ބަޔާންވެގެން ދިޔައީ. ހަމަ އެހެންމެ އެ ދުވަހުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ކުރެއްވި ވަޞިއްޔަތުގެ ތެރޭގަ އެ ދުވަހު އެ މައިދާނަށް ޙާޟިރުވެފަ ނެތް މީހުންނަށް، ޙާޟިރު ނުވެވުނު މީހުންނަށް ފޯރުކޮށްދޭން އެންގެވި ވަޞިއްޔަތް ކުރެއްވީ، އެތަނަށް ޙާޟިރުވެފަ ތިބި މީހުންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޞިއްޔަތް ކުރެއްވީ، މިތަނުގަ ތިބި މީހުން، މިތަނުގަ ނެތް މީހުންނަށް މި ވާހަކަ ފޯރުކޮށްދޭށޭ. اللهم بلغت، اللهم فاشهد. ތިމަން ﷲ ހެކިކޮށް، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް މި ވާހަކަ ފޯރުކޮށްދެއްވައިފީމޭ. އެހެން އެ ދުވަހުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެއްވުނީ ކީރިތި ޤުރުއާނުގެ އާޔަތް، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން ﷲ ގެ ދީން ތިމަން ﷲ ތިޔަބައިމީހުންނަށް ފުރިހަމަ ކޮށްދެއްވައިފީމޭ. وأتممت عليكم نعمتي، ތިމަން ﷲ ގެ ނިޢުމަތް ތިޔަބައިމީހުންނަށް ފުރިހަމަ ކޮށްދެއްވައިފީމޭ. ورضيت لكم الإسلام دينا، ތިމަން ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެންވާ ދީނަކީ އިސްލާމް ދީން ކަމުގަ ކަނޑައަޅުއްވައިފީމޭ. އެހެން އެހިސާބުން އަޅުގަނޑުމެންނަށް އެދިޔައީ ދީން ފުރިހަމަވެގެން ދިޔަކަން، އެ ޝަރީޢަތް ފުރިހަމަވެގެން ދިޔަކަން. އެހެން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މިތިބީ އެ ޝަރީޢަތުގަ ހިފަހައްޓައިގެން. އާދެ، މި ޙައްޖުގެ އަޅުކަން، ޙައްޖުގެ މަތިވެރި އަޅުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ހިނދުގަ ވަރަށް ބައިވަރު ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެއްކޭނެ. ޙައްޖުގެ އަޅުކަމުގެ ވާހަކަތަކަކީ މިހެން ލިބޭ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ހުރިހާ ބައިތަކެއް ތަފްޞީލީ ގޮތެއްގަ ގެނެވޭނެ ވާހަކައެއް ނޫން. އެއަށްވުރެ ތަފްޞީލީ ގޮތެއްގަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާ ކުރުމަށް ދިޔުމުގެ ނަސީބު ލިބޭ ހިނދުގަ އެ އަޅުކަން އެންމެ ފުރިހަމަ ގޮތުގަ އެންމެ ތަޤްވާވެރިކަމާ، ޚުޝޫޢަތްތެރިކަމާ، ބިރުވެތިކަމުގަ ތިބެގެން އެ އަޅުކަން ކުރުމުގެ ނަސީބު ލިބެނިވި ބައެއްކަމުގަ މިންވަރު ކުރައްވާށި. އަދި އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރާ ބައެއްކަމުގަ ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙައްޖުގެ މި ދުނިޔޭގެ އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތް ނިމުމުގެ ކުރިން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާ ކުރުމުގެ ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.